구독, 좋아요, 알람 설정 눌러주세요. 팡팡. 재채기씨, 재채기씨, 방박씨. 이곳은 북쪽 근처 어딘가에 있는 추워나라입니다. 추워나라의 날씨는 언제나 겨울입니다. 이곳은 눈이 내리지 않으면 얼고 얼지 않으면 눈이 내립니다. 그러니 얼마나 추운 곳인지 짐작할 수 있겠지요. 이렇게 추운 곳이므로 추워나라에서는 모든 사람들이 추워하면서 삽니다. 추워나라 사람들은 여러분도 쉽게 알아볼 수 있습니다. 그들은 코가 빨갛기 때문입니다. 사실은 사람들만 코가 빨간 것이 아닙니다. 추워나라에 가면 빨간 코의 개가 빨간 코의 쥐를 쫓는 빨간 코의 고양이를 쫓는 광경을 볼 수 있습니다. 추워나라에서는 코끼리까지도 코가 빨갛습니다. 그리고 추워나라에 오는 사람이 맨 먼저 듣게 되는 소리는 바로 에치 하는 재채기 소리입니다. 정말 추워나라에서는 재채기 소리가 너무 흔합니다. 그것은 결코 놀랄 일이 아닙니다. 이 이야기는 추워나라의 수도인 덜덜시의 눈 덮인 작은 오두막에 사는 재채기 씨에 관한 것입니다. 재채기 씨는 매일 아침 잠에서 깨어나 재채기하고 자리에서 일어나서 재채기하고 옷을 입으면서 재채기하고 아래층에 내려가서 재채기하고 아침을 먹고 나서 재채기하고 그리고 일하러 가면서도 재채기합니다. 에이, 재채기 때문에 정말 지겨워 죽겠군 하고 재채기 씨는 매일 어떻게 하면 재채기를 안 할 수 있을까를 궁리했습니다. 그러던 어느 날 그는 추워나라를 떠나서 재채기를 치료할 방법을 찾아보기로 결심했습니다. 그래서 당장 재채기 씨는 여행에 필요한 짐, 주로 손수건 꾸러미를 꾸리고 재채기를 하고 집의 문을 잠그고 재채기를 하고 그리고 출발했습니다. 그는 걷고 재채기하고 재채기하고 걷고 하면서 추워나라를 벗어나기 시작했습니다. 그리고 며칠 동안 재채기하고 걷고 재채기하며 추워나라가 아주 멀어질 때까지 여행했습니다. 재채기 씨는 추워나라에서 멀어질수록 눈이 점점 적어지는 것을 발견했습니다. 그리고 마침내 그는 눈이 전혀 없는 곳에 다다랐습니다. 그리고 재채기 씨는 뭔가 희한한 것을 발견했습니다. 그것은 그가 걸으면서 재채기를 하지 않고 단지 걷고 걷기만 한다는 것입니다. 전혀, 조금도, 눈곱만큼도 그는 정말로 한 번도 재채기를 하지 않았습니다. 내가 왜 재채기를 하지 않는 거지? 하고 그는 의아하게 생각하며 중얼거렸습니다. 그의 중얼거림을 누군가가 듣고 대답했습니다. 그거야 감기에 걸리지 않았으니까 재채기를 하지 않는 거지. 재채기 씨는 깜짝 놀라 뒤를 돌아보았습니다. 거기에는 현명해 보이는 늙은 마술사가 있었습니다. 감기가 뭔데요? 하고 재채기 씨가 물었습니다. 감기란 아주 추울 때 걸리는 것을 말하지. 하고 마술사가 가르쳐 주었습니다. 그래요? 하지만 저는 항상 너무 추워서 사람들이 덜덜 떠는 추워나라에서 왔는걸요? 하고 재채기 씨가 말했습니다. 말도 안 돼. 마술사가 콧방귀를 뀌었습니다. 저렇게 태양이 있는데 그렇게 추운 곳이 어디 있단 말이야? 하면서 그는 하늘에서 활짝 웃고 있는 해를 가리켰습니다. 하지만 추워나라에는 태양이 없단 말입니다. 재채기 씨가 대꾸했습니다. 태양이 없다고? 마술사가 외쳤습니다. 참으로 이상하고 희한한 소리도 나오는구만. 그렇다면 내가 무슨 일인가를 해야겠구만. 맞아요. 재채기 씨는 마술사의 말이 무엇을 뜻하는지도 모르면서 맞장구 쳤습니다. 그 추워나라라는 곳은 여기서 얼마나 먼가? 하고 마술사가 물었습니다.
아주 멀고 멀어요. 재채기 씨가 대답했습니다. 어느 쪽으로 가면 되지? 하고 마술사가 물었습니다. 재채기 씨는 손가락으로 방향을 가리켜 주었습니다. 오래 걸리지는 않아 하더니 마술사는 지팡이를 흔들면서 뭐라고 중얼중얼 주문을 외웠습니다. 마술사가 뭐라고 주문을 외웠는지 궁금하죠? 아무튼 뭐라고 주문을 외웠던지 당장 그 효과가 나타났습니다. 여러분이 아 하기도 전에 마술사와 재채기 씨는 추워나라의 수도 덜덜시에 와 있었습니다. 언제나처럼 그곳은 눈이 내리고 있었습니다. 정말 춥고 우울한 곳이군. 마술사가 말했습니다. 에치! 하고 재채기 씨가 대꾸했습니다. 그는 다시 재채기를 하기 시작했던 것입니다. 추워나라는 정말 햇빛이 필요한 곳이군. 그러자면 아주 특별한 마술을 부려야겠어. 마술사가 말했습니다. 빨리요, 어서요. 급속히 눈사람으로 변해가면서 재채기 씨가 재촉했습니다. 자, 내가 주문을 외고 나면 즉시 재채기를 3번 하도록 해. 알았지? 마술사가 말했습니다. 현명한 마술사는 요술 지팡이를 쳐들고 흔들면서 다시 알 수 없는 주문을 외웠습니다. 에치, 에치, 에치. 재채기 씨가 재채기를 3번 했습니다. 그러자 이상한 일이 벌어졌습니다. 갑자기 마술처럼, 물론 마술이지만 검고 두꺼운 구름을 헤치고 밝은 태양이 얼굴을 내미는 게 아니겠어요? 그리고 눈이 멈추었습니다. 됐어. 그럼 재채기도 멈추게 돼. 하고 마술사는 뭐라고 주문을 외더니 펑! 하고 사라지고 말았습니다. 언제 인사할 새도 없이. 재채기 씨는 햇볕을 받으며 그 자리에 서서 눈이 녹는 것을 바라보았습니다. 그 이후부터 태양은 매일 추워나라를 비추었으므로 이곳은 이제 예전처럼 추운 곳이 아니었습니다. 이제 더 이상 빨간 코의 개가 빨간 코의 쥐를 쫓는 빨간 코의 고양이를 쫓는 광경을 볼 수 없게 되었습니다. 그리고 이제 재채기 소리를 듣기가 어렵게 되었습니다. 물론 재채기 씨도 더 이상 재채기를 하지 않게 되었습니다. 그리고 재채기 씨한테 달라진 것이 한 가지 더 있었습니다. 그것은 재채기 씨가 우연히 거울을 보다가 발견한 것입니다. 그것이 무엇인지 여러분은 알겠습니까? 아직도 모르겠습니까? 모르는 사람은 재채기 씨의 거울 속 얼굴과 책 중간 페이지 속 얼굴이 어떻게 다른지 비교해 보세요. 끝! 이 책이 재밌었으면 구독과 좋아요 꾹꾹 눌러주세요. 그리고 알람 설정도 잊지 마세요. 그럼 안녕!